Shalom，兄弟姊妹們，自家又翻再見面在這个節目。𠊎禱告，攏總得上帝个恩典，因為透過佢个話語，能夠分自家得佢个福氣呀。所以一段話語仰般講到，所以耶利米亞書17第7節仰講到，依靠主耶穌个人，希望放在上帝个人，希望放在主耶穌个人，依靠主耶穌个人，佢个經節講，自家最得福个人，最得福氣个人。但係呢，因為自家相信佢，自家依靠佢，自家全信佢，自家个信心對佢，上帝能夠降下佢个力量在自家个生活中，到佢个全下个力量降下分自家个心中裡底。𠊎相信世間裡底，麼个生事擾亂自家，問題擾亂自家，大風塵擾亂自家，人个壞話擾亂自家，佢毋會滅自家信心弱，自家毋會弱忒。但係呢，因為佢个力量有降下分自家。Makanya自家對上帝个話，自家愛全信，自家毋在世間裡歇到，毋係聽人个話自家得到生，毋係聽你世間裡底講个話，人人講个話，自家得到力量。Memang有兜朋友家能夠分自家得到力量，佢个口話講出，tapi佢个口話講出，也會滅自家弱。但係𠊎講兄弟姊妹知，自家个生活中，自家个生命中，毋係tergantung，毋係對人个話講出个，毋係對四周圍个情況，自家个生命中，自家个生活中，全下都係在上帝个話語。上帝个話語講，自家得福就係得福。Makanya自家个耳空愛全下愛聽上帝个話語，該毋好聽个話，自家愛放忒。這社會來个話，滅自家弱个，自家愛放開。上帝个話，從佢話語來个，自家愛抓穩，自家个信心愛全信落去，自家能夠過一切得勝个路。問題恁困難都好，自家能夠得勝。感謝上帝，𠊎禱告，上帝个恩典祝福自家，佢个力量又充滿落分自家。Asal若个信心對主耶穌越來越強，在耶穌基督个名，𠊎感恩，𠊎禱告。哈利路亞，阿門。